श्री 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 पार्वती समेत मल्लेश्वर स्वामी वार्षिक कल्याण महोत्सव वैशाख शुद्ध एकादशी पुरस्कరించుకుని वार्षिक उत्सव महोत्सव विशेषముగా ప్రత్యేకోత్సవ కార్యక్రమాన్ని గ్రామ భక్త సముదాయం మధ్యలో గ్రామ భక్తుల యొక్క సమక్షంలో స్వామి యొక్క అనుగ్రహం కొరకు
దేశము గ్రామము మండలము అందులో సుఖశాంతులతో ఐరాలు ఐశ్వర్య భోగభాగ్యాలతో విరాజాలనే మనసు సంకల్పంతో విశ్వశాంతి కొరకు శ్రీ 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 రేచల గోత్రోద్భవాలని పిఠాపురం మహా ఎస్టేట్ వారి యొక్క రాజా రేచల గోత్రోద్భవంలో వెంకటరామ సీతారామయ్య గారి రేచల గోత్రోద్భవ గంగాధర రామారావు గారి యొక్క వంశోద్వారికుల చేత ఈ స్వామివారి యొక్క ఆలయ నిర్మాణం కల్పింపబడింది. 100 సంవత్సరములు కీర్తితో యశస్సుతో ముక్తితో మోక్షముగా గ్రామం అంతా సుఖశాంతులతో ఉండాలనేటువంటి సత్సంకల్పంతో మహారాజా వారు కట్టించిన ఆలయము మమ గ్రామాన్ని సుఖాన్ని శాంతిని ఆరోగ్యాన్ని ఐశ్వర్యాన్ని ఇచ్చేటువంటి మహాసంకల్పముతో వార్షికోత్సవ మహోత్సవ భారతీ మల్లేశ్వర స్వామి వారికి ఈ రోజు జరిగేటువంటి మహా విశేషమైనటువంటి కళ్యాణ మహోత్సవము ఇప్పుడు గ్రామోత్సవం సంకల్పం చేశాం. ఈ గ్రామోత్సవం స్వామివారి యొక్క కళ్యాణ మహోత్సవం విశేషముగా పాంచాన్నిక దీక్షతో మరి గ్రామం అంతా సుఖశాంతులతో ఐదారు ఐశ్వర్య భోగభాగ్యాలతో ఉండాలనేటువంటి మనస్సుతో వాచ కర్మణ స్వామివారి యొక్క కార్యక్రమం ద్విగుణీకృతం జరగడానికి గ్రామ భక్తులందరూ కూడా వచ్చి స్వామివారి యొక్క కృపకి పాత్రలయ్యి తీర్థప్రసాదము స్వీకరించి ధరించాలని మరి విజ్ఞాపన చేస్తున్నాం. అటువంటి మహత్తర భాగ్యాన్ని కలగజేసినటువంటి గ్రామ భక్తులందరూ కూడా సుఖశాంతులతో ఆరోగ్య ఐశ్వర్య భోగభాగ్యాలతో విరాజాలని మనస వాచ కర్మణ ఒక అర్చక స్వామిగా నేను అందరికి కూడా వినిపించుకుంటున్నాను. ఇటువంటి మహత్తర మేము వంశపారంపర్యంగా అర్చకులైనటువంటి మా గోత్రనామములతో స్వామివారి యొక్క విశేష ఆరాధనా కార్యక్రమాన్ని ఆ రేచల గోత్రోద్భవ గంగాధర రామారావు గారు గ్రామ భక్తులందరూ కూడా విరాజాలని మనస వాచ కర్మణ కోరుకుంటూ ఇతర కార్యక్రమాలు సంకల్పం చేస్తున్నాం. హర హర మహాదేవ్, హర హర మహాదేవ్, హర హర మహాదేవ్. మేడం చేయడం